อย่าว่าเป็นเมียฝรั่งแล้วมีสามีเลี้ยงมันสิดีเสมอไปเนาะค่ะ อย่าเบิ่งแต่รายรับ เบิ่งรายจ่ายหรือว่าหนี้สินของเขาไว้บ้างก็ดีนะคะ เพื่อวันข้างหน้ามันสิบ่ได้เป็นอย่างที่คิด สวัสดีค่ะ มาดามเพอจากประเทศออสเตรเลีย เคสสตาดี้ก็มีให้เห็นนะคะ หลายๆ คนก็เตือนนะคะว่าเป็นเมียฝรั่งมีผัวเลี้ยงอย่าประมาทเนาะค่ะ มันก็จะมีคนออกมาเว้านะคะว่าตอนที่อยู่กับสามีนี่สามีเป็นนักธุรกิจนะคะ สามีค่อนข้างที่สิมีเงินนะคะ เลี้ยงดูเป็นอย่างดีนะคะ ซื้อของแบรนด์เนมให้เงินใช้แบบนั้นแบบนี้นะคะ แต่ว่าพอสามีเสียชีวิตไปเปิดพินัยกรรมเท่านั้นล่ะค่ะทุกคน รายได้ก็ส่วนรายได้นะคะ แต่ว่าส่วนหนี้สินนะคะ โดยเฉพาะเฮาเป็นคู่สมรสถูกต้องตามกฎหมายนะคะ ใช้ความสุขร่วมแล้วก็ต้องใช้หนี้ร่วมพร้อมนะคะทุกคน ส่วนโตแล้วนะคะ ของมาดามเพิร์ดนี่ก็เสียภาษีร่วมกันกับสามีคือกันนะคะ บ้านที่พวกเฮาอยู่ก็ยังเป็นหนี้ธนาคารอยู่คือจั่งว่าล่ะค่ะทุกคน หนี้ร่วมนะคะ แต่ว่ามาดามเพิร์ดก็ค่อนข้างที่จะรู้นะคะ ว่าบริษัทของสามีบ่ได้มีหนี้สินเนาะค่ะทุกคน ถึงว่าเฮาสิบ่สามารถตรวจสอบได้นะคะ แต่ว่าสามีก็เอารายรับรายจ่ายของบริษัทนะคะ หรือว่าผลกำไรของบริษัทให้เบิ่งนะคะ บ่ว่าสิเป็นรถสิเป็นเรือนะคะ พวกเฮาบ่ได้มีหนี้นะคะทุกคน มีแต่หนี้บ้านนี่แหละค่ะ ด้วยความบางเทื่อนะคะทุกคน เฮาก็ต้องตั้งสตินะคะ เวลาสิ่งใดที่เขาฮักนะคะ กอบโกยเอาไว้ให้มันเป็นชื่อเฮาได้มากที่สุดนะคะ เวลาเขาบ่ฮักหรือว่าเวลาที่ทุกสิ่งทุกอย่างมันเกิดขึ้นได้เนาะค่ะ โดยเฉพาะผู้ใดที่มีบริษัทเป็นของเจ้าของนะคะ มื้อนี้บริษัทอาจจะดี มื้อข้างหน้าเฮาก็บ่รู้นะคะ เมื่อลงเรือลำเดียวกันแล้วนะคะทุกคน เฮาก็ต้องศึกษาดีๆ นะคะทุกคนว่าสามีเฮาเป็นแบบใดนะคะ มีหยังปกปิดเฮาบ่ รายรับรายจ่ายนะคะ เฮาก็ควรที่สิรู้ แล้วอีกอย่างหนึ่งที่สำคัญ เฮาควรมีเงินบางส่วนนะคะ เก็บกำของเฮาไว้บ้างนะคะ ถามว่ามันปกปิดกันได้บ่ สามีกับภรรยานะคะ มันก็ปกปิดกันค่อนข้างที่สิยากอยู่ดอกค่ะ ถ้าสมมุติว่าถ้าได้ร่วมลงมือลงเรือลำเดียวกันแล้วนะคะ โดยเฉพาะเวลาที่เฮาจะไปกู้ร่วมนะคะทุกคน เขาก็จะถามว่าเฮามีเงินในบัญชี เขาตรวจสอบทรัพย์สินเฮาเบิดนั่นล่ะค่ะทุกคน โดยเฉพาะเวลาเสียภาษีนะคะ สามีนี่ก็จะเสียภาษี มีนักบัญชีในการจัดแจงรายรับรายจ่ายทุกสิ่งทุกอย่างเด้อค่ะ คืออยากจะบอกว่าเฮาก็ควรศึกษาไว้นะคะ รายรับรายจ่าย หรือว่าโดยเฉพาะผู้ใดที่จดทะเบียนสมรสนะคะ บ่แม่นว่ารู้แต่รายรับนะคะ บ่รู้ว่าสามีมีหนี้สินบ่ ถ้ามื้อหนึ่งเกิดหยังขึ้นมานะคะทุกคน พวกเฮาสิตั้งโตบ่ทันคือจั่งว่า เรื่องเงินเงินทองทองมันบ่ออกไผเข้าไผเนาะค่ะ เฮารู้ไว้ เฮาศึกษากฎหมายทุกสิ่งทุกอย่างไว้ มื้อหน้าเฮาก็สิบ่ได้ลำบากนะคะ ถึงว่าจะเกิดอิหยังขึ้นก็ตามนะคะ เฮาก็สามารถที่สิตั้งรับ